အားလုံးပဲမင်္ဂလာပါရှင်။ Audio Bamis Channel ကနေကြိုဆိုလိုက်ပါရစေ။ဒီနေ့မှာတော့ဆရာဖေမြင့်ဘာသာပြန်ဆိုထားတဲ့မဖြစ်နိုင်ဘူးဆိုတာသိကြပြီလားဆိုတဲ့ဇာတ်ကလေးကိုဆက်လက်ဖတ်ပြပေးသွားမှာဖြစ်ပါရစေ။ Erisibrate 1910-1992 စာနယ်ဇင်းသမားဘလောက်ဝေးဝေးကြီးတွားရမယ်ဆိုတာမစင်စားနဲ့ရှေ့တမိုင်အတွက်ကိုပဲစင်စားအဲ့ဒါဆိုမင်းတို့ရောက်လိမ့်မယ်လို့ငါယုံကြည်ရယ်ရှေ့တမိုင်သာစဉ်းစားပါအဲ့ဒီတော့ကကျွန်တော်အသက်18နှစ်ကြီးကြီးကျယ်ကျယ်ပြဿနာတစ်ခုကျွန်တော်ရင်ဆိုင်နေရသည်ပြဿနာကကိုရိုင်းဖန်နီးသည့်ပြဿနာကျွန်တော်နှင့် high school တုန်းကတငယ်ချင်း Walter Post တို့နှစ်ယောက် to let to you let you တော့ကိစ္စတစ်ခုကိုတွားဆမိခဲ့ကြသည်ကိစ္စကတည်တည်မောမောလေးမဟုတ် Minneapolis မြို့မှသည်မြောက်ဘက် Hudson ပင်လယ်ကွေးရှိRock Factory တာမွေးကုန်တဲ့စခန်းအထိကနူးလေပြင်းရောက်အောင်တွားနိုင်ကြောင်းတတ်သိပြလိုသည့်ကိစ္စမှတ်ချက်မီနီအာပိုလစ်မြို့မှာအမေရိကန်ပြည်မြောက်ဖျားရှိမြို့ကြီးတစ်မြို့ဖြစ်၍ Mrs. B မြေကမ်းပေါ်၌တည်ရှိသည်ဟတ်ဆန်ပင်လယ်ကွေ့မှာကနေဒါပြည်အရှိအလယ်ပိုင်းရှိကုန်းတွင်းပင်လယ်ကြီးတစ်ခုဖြစ်၍မြောက်အတလန်တိတ်သမုတ်တရားရောအာတိတ်သမုတ်တရားနှင့်ပါဆက်စပ်လျက်ရှိသည်အလွန်အေးမြသောဒေသဖြစ်၍တစ်နှစ်လျင်ရှစ်လမြောက်စီးနှင်းရေခဲများဖုံးလွှမ်းလျက်ရှိသည်ကနေဒါပြည်ဝင်းနီပတ်ရေအိုင်ကြီးမြောက်ဖျားရှိ Norway House အထိရောက်အောင်ကျွန်တော်တို့လှော့ခတ်ခဲ့ကြပြီဖြစ်သည်။သို့သောကျွန်တော်တို့၏နောက်ဆုံးပန်းနိုင်ကနောက်ထပ်မိုင်450กว่าမှရှိနေသည်။လန်တဝက်လောက်တွင်ရွာငယ်တစ်ခုရှိတာကလွဲ၍ကြံခီးတစ်လျှောက်လုံးကလူသူကင်းမဲ့သည့်တောရိုင်းဒေသကိုဖြတ်တန်းရမည်ဖြစ်သည်။ကျွန်တော်တို့မှာပါလာသည့်မြေပုံတွေကမပြည့်မစုံပုံချမ်းတွေပြီးအချိန်ကစက်တင်ဘာ1ရက်နေ့ဖြစ်နေပြီ။မကြမီရေအိုင်တွေမြစ်ချောင်းတွေအားလုံးအေးခဲကြတော့မီကနေဒါရှိတော်ဝင်မြင်းစီတပ်ဖွဲ့ဝင်များကကျွန်တော်တို့ကိုရှေ့သို့ဆက်ရန်ခွင့်ပြုသင့်မသင့်ဝေခွဲမရကြနောက်တော့မှစိတ်မချတခြားနဲ့သူတို့ခွင့်ပြုလိုက်ကြသည်ယခုတော့တကယ်တတိစံပွဲကြီးစပြီတော့သည်ခရီးမဆက်မီညမှာဝေါ်တာရောကျွန်တော်ပါကောင်းစွာအိမ်မပြောတိတ်ခါနဲ့အနေရချာမှာဖြံများနေသည်အကယ်၍လှေမောက်ခဲ့ရင်ဒါမှမဟုတ်တနည်းနည်းအေးလွန်ပြီးရေခဲရတယ်လို့ဖြစ်သွားခဲ့ရင်ကျွန်တော်တို့သွားပြီဒီဟာကိုကြောက်ပြီးအိမ်ပြန်လာမိဆိုရင်ကမိသားစုနဲ့အသီးမိတ်ဆွေများကိုဘလို့ရင်ဆိုင်မည်နည်းပြီးကျွန်တော်စာရေးဆရာတယောက်ဖြစ်ရက်တီသွားရန်ရည်မှန်းချက်ဖြင့်ဝင်ရောက်ထားသည့်နေရာတစ်ခုရှိသေးသည်မီနီအာပိုလစ်မြို့ထုပ်သတင်းစာဒီသတင်းစာကကျွန်တော်တို့ခရီးစဉ်အတွေ့အကြုံသတင်းပေးပို့ချက်ကိုစတိုက်ဖော်ပြပေးနေသည်ထို့ပြင်နောက်တစ်ချက်ဝူရဝါဒလိုလိုနဲ့အတွင်းစိတ်ထဲကကျွန်တော်တို့ကိုကျွန်တော်တို့မေးနေမိတာလည်းရှိသေးသည်ကိုမျက်နာကိုဘလို့ပြန်ကြည့်ကြမည်လဲကျွန်တော်တို့ဆက်ထွက်ဖြစ်ကြသည်ထွက်ခါနေချင်းကျွန်တော်တို့ကိုတားမွေးတဲ့တိရစ္ဆာန်များထောင်ဖန်းသည့်မုတ်ဆိုးကြီးတစ်ယောက်ကနှုတ်ဆက်အားပေးသည်သူကဒိမ့်မတ်လူမျိုးတစ်ယောက်ဖြစ်ပြီးအရက်အမောင်းကောင်းသည်ထွားချိုင်းတန်ပါသည်ဘလောက်ဝေးဝေးကြီးတွားရအောင်မယ်ဆိုတာမစင်စားနဲ့ရှစ်တမိုင်အတွက်ကိုပဲစင်စားအဲ့ဒါဆိုမင်းတို့ရောက်လိမ့်မယ်လို့ငါယုံကြည်ရဲ့သူကကျွန်တော်တို့ကိုလက်ဆွဲနှုတ်ဆက်ရင်အကြံပေးစကားဆိုသည်ကျွန်တော်ဘဝမှာဒီအကြံပေးစကားလောက်တန်ဖိုးရှိသည့်စကားမကြားရဘူးခဲ့အဲ့ဒီနောက်ညာပေါင်းများစွာမှာစီးနှင်းတွေလွှမ်းနေသည့်မွေရအိတ်ထဲလူးလှိမ့်ရင်ရှေ့ဆက်ရမည့်ခီးမိုင်များအတွက်တွေးတော့ပူပန်မိတိုင်းမုတ်ဆိုးကြီးစကားကကျွန်တော်ကောင်းတဲ့အလိုလျောက်လျှောက်လာတတ်သည်နေတိုင်းကနူးလေကိုပင်ပန်းကြီးစွာလှော်ခတ်နေချင်းရေသိမ့်နေသွားသည့်နေရာများမှာရေထဲဆင်းပြီးဆွဲလိုက်တွန်းလိုက်တခါတည်းရန်ထမ်းပြီးတည်လိုက်လုံနေရခြင်းများတွင်ကသူ့စကားကိုပို၍ပင်တတိယနေမိကြပါသည်ကျွန်တော်တို့စိတ်တွေကိုအဲ့ဒီအကြံပေးစကားအတိုင်းချိန်ထားညှိထားကြသည်နောက်ထပ်ကြော်ပြရမည့်ရေမော်တစ်ခုနောက်စခန်းတစ်ခုနောက်ထပ်ခရီးတစ်မိုင်ဒါပဲကျွန်တော်တို့ကောင်းနေထည့်ထားသည်ဒီလိုဖြစ်နောက်ဆုံးတစ်ညမှောင်နှင်မဲမဲတဲ့မှာပင်နောက်ဆုံးခရီးမိုင်ကိုကျွန်တော်တို့ကြော်လွှားအောင်မြင်ခဲ့ကြသည်မိအောင်မိမ့်မိန်တစ်ခုထွက်ပေါ်လျက်ရှိသည့် Rock Factory Scan ကိုကျွန်တော်တို့ရောက်ရှိကြပြီလူတွေကညစ်ပေစုပ်ပြက်လျက်ကနူးလေမှာလဲတန်ရာတွေပြပွားနေပြီးလေပေါ်မှာဗာရိတ်ခါအများလည်းမရှိတော့စခန်းရှိရာမြေကမ်းပေါ်သို့ကျွန်တော်နဲ့ Walter လေးဘက်တွားမတက်အနေထားမျိုးနဲ့တက်လာနိုင်ခဲ့ကြပါသည်နောက်ပိုင်းတစ်လျှောက်လုံးတွင်ကျွန်တော်နောက်ပိုင်းတစ်လျှောက်လုံးတွင်ကျွန်တော်လှော်ခတ်ရမည့်ခရီးသည်မိုင်ပေါင်း450မဟုတ်ရှေနားတမိုင်သားဖြစ်သည်ဆိုသောချက်ကိုအကြင်ကြင်ပြန်လဲတွေးသည့်ယုံကြည်မိခဲ့ရပါသည်လေလော်ခရီးအပြီး73နှစ်ခန့်အကြာဒုတိယကမ္ဘာစစ်ကြီးအတွင်းအခြားလူမျိုးများနဲ့အတူတောတောင်ထူထပ်လာသည့်အိန္ဒိယမြန်မာနယ်စပ်တစ်ခုတနေရာသို့ဆက်ချွတ်ရင်းသွားသည့်စစ်ဘက်ပို့ဆောင်ရေးလေယာဉ်တစ်စင်းပေါ်မှလေထီးနှင့်ခုံဆင်းခဲ့ရပါသည်။ရတက်တပတ်ပေါင်းတော်ကြာပြီးတော့မှကျွန်တော်တို့ကိုလက်နက်အင်အားပြည့်စုံသည့်
ကဲဇေးတဖွဲ့ထူကတွေ့ရှိပါသည်ဒီနောက်တွင်မှဘေးအန္တရာယ်ကင်းရှင်းစွာအိန္ဒိယနယ်ဘက်သို့စစ်ကူတပ်ဖွဲ့နှင့်အတူခြေလင်ခီစတင်ရပါသည်ခီလန်ကကြမ်းတမ်းပြင်းထန်လာသည်မိုင်ပေါင်း120လုံးလုံးတောရီတိုးရမီတောင်တွင်ကြော်ရမီပူတိချင်းရဟန်းပူတိမုတ်တုံမှုကရွာမီလင်တဲတဲမဲမဲခြေတဆပထမတနာရီတွင်မှာပဲဘုပ္ပနမတန်တချောင်းထွက်ပြီးခြေတော်ကိုထိုးမိသည်တနေ့လုံးရှောက်၍ညနေဆောင်ချိန်ရောက်
ဒီကလေးဆယ်ခီကိုခြေထောင်းနေတဲ့ကျွန်တော်တွားနိုင်ပြီလားတချို့လူတွေကကျွန်တော်ထပ်ပင်အခြေအနေဆိုနေသေးသည်ဒီလူတွေကတွေးကြည့်ရင်ရောက်နိုင်စရာအကြောင်းလုံးဝမရှိသို့တော့နောက်တောင်းနှံတစ်ခုစီထီတော့တရွေ့ရွေ့နေပင်ကျွန်တော်တို့ရောက်နိုင်ကြလိမ့်မည်ရှေ့မှာရှိသည့်မိတ်ဆွေကြွေးရတစ်ခုစီထီလဲရှောက်မီဆိုရင်ကျွန်တော်တို့ရောက်နိုင်ကြသေးသည်တကယ်မှလည်းအဲ့ဒီလောက်တာပဲကျွန်တော်တို့လုံနိုင်
ကြီးကျယ်သောလုပ်ငန်းကြီးများစိတ်ကူးပြစတင်ပြတ်တက်သလိုတခါတည်းရန်သူတည်ပင်ဒီအလုပ်ကြီးအကောင့်ထဲပေါ်ရွတ်လိုအပ်တော်တတိမြတုံးဆုပ်ပြပြအောင်နောက်ဆက်ဟန်တာတော့အရာဖြစ်နေတတ်သည်ကျွန်တော်ကတူတကာထထူးပြီးတတိရှိသူမဟုတ်တခါတည်းရန်ကြောက်ရော်လေအဲ့ဒီလိုကိုမတော်သည့်ကိစ္စအတွက်အနာဂတ်ကြုံတွေ့ရနိုင်မယ်အနည်းရယ်အခက်အခဲတွေကိုကြိုတင်မြင်အောင်တက်လွန်တော့ကျွန်တော်စိတ်ကူးညံ့ကိ
ဒီကကာယဆွမ်းအားစိုက်ထုတ်ရသည့်အရေးကိစ္စများမှာမဟုတ်ပါကျွန်တော်လက်ငယ်ဝင်ငွေရနေတဲ့အလုပ်ကိုစွန့်လွတ်ကစလုံးရည်နှစ်သိန်းဝယ်များရှိမိစာအုပ်တအုပ်ပြုစုတော့အလုပ်ကြီးတစ်ခုကိုသွားစားမိတဲ့အခါနိုင်လဲရှေ့တမိုင်အတွက်သာစဉ်းစားသောစိတ်ဓာတ်ကိုအားကိုပြုခဲ့ရပါသည်စာတအုပ်လုံးအတွက်ကိုသာခေါင်းနဲ့အမြဲထည့်ထားမိနေပြီဆိုကစာရေးသူတအုပ်ဖြစ်ကျွန်တော်တသက်မှာအများဆုံးခုံယူစ
be missing, sir. Now to Sarabai Sura Lauda, I own Bunabo, General Arto Teddy. It will be Taula Lolo, General Baby Matibe, Sarabai beat by Goda, Arto Yidagea. Now son Saojito to Alula, Hida Bisi Dagabadi. Ladu been longer than Nitanjaga, Sardinga, a dumb way on that nizin, Hida Lunto Mumia Pilogea. Journey, Biale, she dreaded the Ganai. General Yiga the Tolinsa, script Susubama. Natown Jomia, she gave me Pitan Drishiabadi. I gave you that a sabbatamari, then when you got to know our tolerance are boy, not town here be a Sajo Toba Suga. The Laujima dot down will go to no tons on my mimo who you never gave me Pibadi. To the Duruga to know our tabota, he can get thee. To now matable, be your notable, Eddie Laubet and all locayadi. Swellon Lahudiga, here's one that in it tat to Tamia, Tambo she dot a year to encounter to Kubim Pibadi. To know the dog gowns on Swellon Latamai, Lakanaga. Tayman Lumio Mosuji Biogeti, Ludrio Take Ato Yamima, Shitamai Tata Piti, Hudo, Muarago, Ludri Ganswetch and Don Dutch in Bidi. Talklak Hadley, Pabu Pinashin, Midi Jessie Songsho Mumum so long up young have been saying Miyana do Hudi Mishi. Mapipi Alomi Hudo, Piata Kaimati, say sway. The ghost one up here, Eddie Songsho Mumu, Ami Mudo, Dalaya, Ligade Pit, down lap Yanadi. Amy Muni Shoni Mujaga, Balia Dissi. Tanopomu, Tanong is in Babusia Libuane. But a mason, Bondu Yotu, Lak and Below Singer. A dray jong lap, Mamma Nancya PMU, Shilling Mim Hodor. Amy Muni Shoni Mujama, Bala, Ma, Titi Mama, Sita Rajamishi Sura. Eddie Donga, Sardin, Tanot Timigayadi. Tanotakatu, Map Yansa. Ama Sayaka Nibine, now Takatu, Kutu, Nathan and Tatayan season Hadi. Since Ama Niadi Shabayan Dream Pama Malope is in Nibu County. To the Genomini. The year Dreamer, Genorum Yoga, Pondu Jotu, Tu Lauti, Boku Tia Shuijega, who the Bai Yotu to Ku Tu Loyan, Genor Sompia Kedi. And Ubina Logama, a time midi Boku Womso, Midilin. The Lulu Mutaku say a nippy on down when you low Sambo Sodima. A tin shallon to Loyat Kuwe, Minjama de Jadi. To the Palau Shallon Shallon Gedis Rago, Nana Lala Jaroma. จนอกางๆจีติมิแกยาบาดิမြို့၌ထင်ရှားရေးပါသူတော်များများကိုစဉ်းစားသုံးသပ်ပြီးနောက်ကျူချီနော်ဗလစ်အမည်ရှိပုဂ္ဂိုလ်ကြီးအားကျွန်တော်ရွေးချယ်ခဲ့ပါသည်သူကနော်ဗလစ်ပတ်စက်မှုလုပ်ငန်းကြီး၏ပုဂ္ဂိုလ်ကထဖြစ်၍ငယ်စဉ်ကတည်းကကျွန်တော်လေးစားအားကြားခဲ့သူတစ်ဦးလည်းဖြစ်ပါသည်သူ၏လောဘကံပတ်များအားမစ္စတာနော်ဗလစ်အတွက်
Good by Bondu, dear to Google, less on Pip, Peter Missole, do a ball, Lagano, Lisa came and go, boy, tin sharp tataya, shall me who, don't know a tenya baby car, do the poor jada dee. Don't it now, Lea Jamabe, Mr. Novelly got to know Babu to Naya, drap Prama Jay, Nanai Jamia Time be ya chain be gaddy. Don't it to know, Sadre jadi a chain, but do boy say lo shiny the lake, quay tayam be a dog caddy. Do got to know, do me a nabo. Plaster, sorry, ombi, bonsai, shule me, tene, so yenidi. Janogale, take in the food, do it, drama. Tibon wunga coni yenne be on panny nan bamla, drebuladi. Mr. Novely Carrot, dominable, plaster, rica, mam ho down di di ka, the down the tapitadi. Bondu yo to di ka, usa prama pulo yadika, bonjan la yajin piti. A chosa gany out, uka bonsan bola out, mezi nit disau yuadi. Pramani twala di chigan bonsan gamasu. Not a thing tidy car, she be chicken bomboma. Me ziri, ning as he pee. Poe, nakong, messy. Bazan, seven bones and rebola on poe, ni uadi. The pee pee, geno yo do got a pima, dashi, louis, a twenty ten rinit. The say to buy, do ladi. Do the inga say by me, along, be some beating up. A talk I had it by ma. Long anga alone, ni quilly shitty. B. Kale bukadi. The dia a chain tidy can I move. The yo to go, chame be nine bam lau, general dreamy sabu laddy. Nimia busy on general josa lodi. Then I guemia jadoka, show to got peter in it and I say danger niba gang daddy. Toto, she did a machi nigga, long what niamja. General sue in Bubans one name in Pianagetti. Denella nima, nanai tidy, taga no song jay. General dead and suya la chain lubi lolo yaddy. The chain twin sheba gaji vimadurago a doji nisa dunyan geno pubianagedi. To do to kuso diga a poyan sin dunyo nimabi. Lupo kui satan si aigule po naimbu lodi. Geno yo duma, Miss San Noble e asitago mia dehu geno kansani midi. A chain gale mishiro. Don it Miss San Noble got dui bondu yo duri. Do si a lakanamia pi twin binayendra. Ogo la geno jaupe impiana di chain twin. Now, song ching, tie time be and the poor like body. Busy twaddy, go to buy bong legu. General inga, me like an air in Dainsiga. Nip be chow to be, me ziri, mark him twasi and drap. A show boga, old taddy, a whistle go. A car alloza, he so be and pea, margadi. Nana la jama, general piano lagadi. Ain't they low and lighting near the granite? A simabira, the cuckoo of pinny visura, general tea lady. Count ye up, loop your daughter lemon deal. Dachi zamao. A pig are so dee. A pin now got sepu bans on it, general light daddy. General Penny get Mr. Novelet Bondu Yoduka. Don't buy beggar, show pia simpia pianity. Mena got pianity. Not a permishiro. Uga nyava de chanka, tani lead out through a law like bejanity. Pardon de loop your toy at the general tea like body. Yesu damn ya da jimbe. Misery, yesu lunot, do leading it to Evie, beja da jim pity. General Pramazon at a layaga. Jacurum almido music, suwe miata pilia shijibi. Geno a dee de toda letra, shalish, say lepia daddy. The dad alone bought tiger, mocha la midi. Nyabai ma let geno rude elo me do mia mabion shinaja. Now do eganema time my needy geno a needle, a me shall laddy. Sao sendo doga, sao do straight laddy. Da, tisao papula hoop, midi. Geno sao jam a bjorjum me. Geno ma could pay and let a penny. Digis of Lusa Loyam lessons I ame. That Thomas Gala had painted dollar eat my sauta. Genos car so ma amis of yoddy. A mirror pada's can as she and saudi dema. A jeez on saut to olu sunine. A maid genoa would gin as a genity. A rajan on a pass sign to let me. Massign genem simu bot, that we met miaji less sign luyareta. Gala at his sauk, but a ma by hippie be jimmy. Do may sweet jones do what mill go pakine. Milga Eddie Samuji will make sweet young Halo lesson can I day? Eddie may sweet Ama in Bolo de Mimaga, D Samugo Shabi, Saku Houndy, and my Houndy, so we me bore tabby like day. Lavamias or Tamamo, Nine Town Chi Gong Chi met Lord Cook Yapiotare. Galain Sima Disaune, Batalo Bamba Soup, Madame Machayevu. Eddie of Galain Palole, Geno Midi. Do Lona and Kureshi Rave. Do Disauku, Sasson Gayre. Tigama mula yezing at a miaji two down a chain to my busy door. Masuri Mishiba blue yeetle. South O longa to count a machine did I go. Do look at count a shida, sire for pianting your meha. A make galling sow go same up pianting talabi, mebuchan and went daddy.
อดอลีจ่าเลียนเป็นจำนวนมีได้แค่ในวันก็อาจจะมันจะลงสาดดีมูลาปองจะหาเอาเจ้าจังกูชี้แนะแนะชาวเอาลบีน่ะชาวตุกูเปลี่ยนดีสาวดีแต่เพียงเพียงนักกูปองเปลี่ยนบอลาดีเราเองเราเองเป็นจำนวนละจุดก็เช็คเห็นตุกูโลเคียดีลงงานได้ใส่ตุกูเปลี่ยนมามีลาบงยาดีพระมาจังก็จำนวนมาอยู่เปลี่ยนเปลี่ยนอะไรจะกูเจ้ามาสาวนั่งเกิดดีนอกจากนี้มันจำนวนสาวดีนี่น่ะไปเราชาวดีการ์เรก้า ลงเกิดที่นั่นละก็ชีเกิดในท่าทางจะโน้ตเปลี่ยนยิ่งชาลีดีนอกจากนี้มาจะโน้ตในมิสเตอร์นอฟเล่นเอาส่งปีเตอร์ทายันตัวด้วยสังชาลีดีชาวดูอุกังบอกช่องหน้าที่วิสาหกุขอะไรบีน่ะตัวมีนาโกคิวส์ไอเกะเข้าจีดีเนเน่เปลี่ยนอะไรได้ที่เน่เฮียล่ะตัวก็ไม่ดีเขาบาร์เรกมีจะโน้ตเอาเช่นถ้าปูกังตัวอะไรที่นั่นไปปูเตอร์วันอะไรมูยาเล่นเนเน่ปูปาอะไรที่เน่จะโน้ตถ้าลูกผู้หลังรู้ไม่มีที่นั่นบุไม่ยอมจีนอะไรเสียเป็น ทุกเดือนเลยอยากกับพระมาตาปูเก่าในแก่ดีที่เลยอยากกับปองชูบีเจดอนดีปีหลังสยองเอกันเนี่ยมาตู้จะเนียกรีบอยู่ลบีท่าชิลีดีที่เอาทุกการจะนอนปุ๊บจะต้องมีไหนต่อชาวทุกคนพิเคดีที่หากว่าสาดเองสิงค์จะนอนดีชาดีปีสี่ที่เชียงมาเราจะนอนกับชินจะพิวาตุลุจิเดียพิทักษ์แก่ดีที่ได้ลบบ้าหุยเล่เดินใต้ต้นตอต่อไม่สมมามันนี่ดูไรมาตาท่าเดินต่อที่เดียร์กูจะนอนยากแก่ดี มีที่เปลี่ยนสีส่งชมมือมือสูงลงว่าเปลี่ยนเลยเปลี่ยนเสียงไม่ยากในนาทีหูยมีชีแม้พี่พี่อ่านลมีหูตอบจะตาใครมาดิเสียงสวยแต่กูสวยเพียงไอ้ที่ส่งชมมือกูอ้อมยิ้มตัวดันแรงอ่ะลีกเดียเพียงจังเลยเปลี่ยนไหนดิหูตอบจะไปดิจะทำกูอยากจีจะทำกูอยากเสียงกีตาร์เป็นอาชีพไม่ว่าจะเต้นตรงไหมอาทิตย์จะเป็นเกลือหรือลูนิวิตเงี้ยจี ปัจจุบันมาดิสก์อาทิตย์จะเป็นกลิ่นยาโก้ตัวจะอาทิตย์ด้วยสกุลเงินตัวด้วยพี่จีนอาทานาพี่ด้วยสิทธาดีอาชาตุนยานี่เนี่ยแหละที่อาทิตย์เงินตัวด้วยก็สาวสาวไปมาด้วยจริงจริงมีหลังเช้าเช้ามาด้วยจริงจริงมีอามอพี่เสียโอเอสกลิ่นยาจะน้องว่าจะกังส่งจำเป็นสกาโก้จะน้องรู้คือจีเจซงปัจจุบันจะอุปถัมภ์เฮนรี่มาดิสแทนมาจะน้องจานายาชีเกบาร์ดีเอ็ดดี้เนี่ยก็เป็นสมิวชิเต็กหัวหอดมา แต่มันน่าลงท้องชาสั่งอย่างจะน้องเล่าช่วงนี้กันดีแต่ส่งที่วันจะดีกว่าด้วยเหตุที่สายสารนี้แต่ยังเอ็ดลงลงเปล่าตัวดีอาจจะเจ็บจะตายมันจะไปใช่นาทีเล่าด้วยกันเลยมั้ยเนี่ยแต่กูรอเต็นซ์มีสัญญาเสียนรหัสเลยเลยอ่ะดีอีราวิวจะกูเล่าแข่งด้วยสัญญาดีแต่ละฝั่งนี่ก็เลยทุกคนกันที่จ่ายเชื่อเลยว่ามีสิ่งนี้จะส่วนนี้ยังยินยันอะไรด้วยกันเลยมีอะไร นิสมิวมาชีดมาดิสอีเอียวต์ตุ้งเนี่ยใช่นาทีใช่แต่ตัวจีนเอาจานนี้บีลูกก็เลยเชื่อกงเล็บเป็นจานนี้บีแต่มันก็สะใจอย่างที่จะน้องรู้ข่าวรีต่อข่าวรีจังเปียวเปียร์มาดิสกับเปียวอีน่าท้องนี้ดีตัวก็ตบกันดูอันนี้ตัวเล็กจะจวนนี่จะดูพี่ดีจะน้องสกัดส่งน้องตัวก็ได้ไปพอยาขัดต่อเปียงลีนสกัดคนสุดดีตั้งใจเมื่อวานจะเต้นต่อเรื่องอดีตเจ้ากลิ่นชาบูลูนี้บีหุ่ย จู่จังสั่งสมิชิติตุสกัดจวนจันโอ้อ่อตัดดีพามาหนามเลยในบาลาหุตอมุยามิจันโอ้พยามิดีอาทิตย์จบสุดีก็หินดีหิวเป็นดมิวพี่ดีอวัยวะแปลงลีรีพันดีสุกลีรีเลชิดีมาดิสก์พามามาเปียวตัวน้องไล่เขยันตามมีสับยาบีเอ็มเป็นบ้าขอตัดดีปัญจันเนี่ยเชี่ยวลาบีอาทิตย์จบเป็นมีอาชีพมาเสียดีมันอะไรกันไงงาลูกจอลีลูกบีบีสวยที่น่าลาลีชีเร ปีอ่ะที่เป็นเรื่องเดียวกับเลี้ยงกับสาวบ้างยิ่งจะบ้างนี่ก็จริงเนี่ยเว้ยแต่คุณส่วนงานสวยล่ะพี่จีก้าวหน้าทางจอชีวีแต่เป็นแบบที่กูเล่าให้ฉันด้วยสักอาทิตย์เว้ยเส้นผมสั้นๆแบบนี้ทัดทับไปด้วยนี่อะไรจีเว้ยในร้านงานที่เลิกกูพยายามจะดูมาเป็นมากกว่าเลยที่เช่นมึงก็ไปดูมาพักกี่สัปดาห์มาลาบีมันเอาชนะลูกมาทายทางงานจะอาทิตย์สั้นหรือเช้าไปด้วยสิ่งเช่นไหมอันนี้ติดด้วยติดอายุติดด้วยอะไร กูเลิกกูอเมียชูรังติดติดด้วยเนี่ยมีนายกุญชานี่ตุสการีก็จะน้องเขาเนี่ยอาพิมพ์เป็นในใช้ขบวนยาวตัวดีนี่ไรนี่ไรมาเจนเนียรีอาลงกูมันมีมาจากมิลเลอร์ทากาพิจารณามาป้าสิมิชาร์จส่งที่อากูที่อาไม่ตุลอายุวันเซนเจมบ์เชิงลินเนสิปีทายาลูจังมาดิสจะน้องกูเต็มวิสวะแต่จนพิจารณาเจนเบ้จะน้องทบอบตัวดีเราไม่กงส่งตัวต่อสิ่งเดิมสารีกูเปลี่ยนเลยพีดินปีนายนจ้ะ อาคาอาเลอสวาชนะปีเดียดยันตรีเรียชยามีตัวมหัศลิอัตวิจารณ์ด้วยมิวนันตลอดโลกสามชาติเลยที่รุ่นหลังสั่งจึงเก็บไม่ตัวเลยมีหุ่นตุสูไลเชิงพิธีอันนี้ก็แสดงว่าจะน้องเลยจะน้องบอกว่าจะอาทิตย์หลังไปมีอาทิตย์เจ้าด้วย
เนี่ยมีมีมานี่แหละมีมีเพียงชาวฝึกเก็บบัดดี้ที่อาริเดมานายบ่มีสวัสดิ์จันทร์ยังแน่นิมิตาดีแต่ข้าเตรียมมือที่ฮาริโกเซิงอุตสินเจียนเสียด้วยเป็นกุมพยองตัวดัดดี้ตัวที่ด้วยอาอาเต็นเสียจูชาเลยจันทร์ยาชิคันซานเก็บบัดดี้ลุงเอต้นเนี่ยป้องตัวจักรจันทร์ดาวเมริกาประตูพิพิคยี่ทรายสิจันทร์ดีค่ะสเปนส์ก้าวจูดีมิตเนียบบัดดี้ จันทร์ก็เป็นต้นในอิตาลีบาดานกูกูจวนจวนจริงๆเปียสุนันบีพิยาสเปนกูเล่เลดกูตั้งเลยมีหูมีอะไรท้าเกิดดีตัวที่บาดาก็จันทร์เอาลินสโลเน่เต็นจูซารีปุ่ยพันสวยาคลีพินิดีดีใช่ไหมมาร์ตินส์เนี่ยตัวรองก็ตัวพี่เกิดที่สกาโกตัวดรียาก็สาวตัวจันทร์เอาตาเข้าเต็นท้าเลยดีอย่าแต่ว่านับเปล่าจ้ามาร์ตินส์นี่ใจนิลัยบีโรมาเจ้าคิดไม่จี้อาเด็ดติดงานสาเด็ดกูมาเพียงสาเกิดดีค่ะ จู่ๆยังมุกอาอ้อเสียที่นับไปเรื่อยมาจนวันนี้สเปนบาดาจ้าชาติที่กำลังกาจีเพื่อชาบิไลท์รูปเหตุการณ์ดีจะเห็นว่าจันทร์เป็นลูกมาสามมีอาชีพที่นี่กันดีกว่าหาราสการีแต่ราศีมีนเว่สเปนสกายทว่าตาทุจริตกลีริกาจะคุรอตุนี่อันนี้ตัวช็อกเนี่ยเอาเงินกวนจับเหตุการณ์ดีจันทร์อาดีจู่ๆเนี่ยนี่กันดีเหตุที่จะเป็นนับไปสั้นๆจะเป็นดี แต่ชาวตุ้มยานี่ดูตัวเล็กกันยาดีคามิโรเน่จันนารุนี่ดูตัวมาบัดกูเรนี่อีสวรรณียาดีใครแต่งลีเวลูอามีพี่จังแต่ที่พิมพ์มีแต่ผู้รู้ว่าดีแม้จะเก่งก็จันนอตันสองตีวายเรนเป็นนักขุดจงดีชาวบ้านเรนเต็นสายรามีปวดขุดรหัสเลือกจัดดีค่ะปวดตาทุกข์ค่ะตีตัวจะบอกกูสิ่งพิยังตีมือมีอาพินิดีตีตัวก็เลยตัวลีรักค่ะดีตัวจูซาจัดดีตัวต่อมาเอาเมีย ถ้าจะเล่นเล่นเปล่าเราต่อเลยเป็นลูกมาเสียไม่เป็นไรดีค่ะที่ลูกเรียกว่าเต็มพี่เลี้ยงจริงกันยาระแท้แค่แค่กูสังขวากะอันนั้นอยู่ไรด่ากับปุ๋ยจูชิมีพี่จังจันทร์ทบอบอะไรดีที่ไปกูไปเจียมบ้านมีเนี่ยนั่นไปวิสังบีเลี้ยงจริงที่คาร์เรมาเป็นที่มั่วใจมีอยู่สุดสายไปเลยดีอีดีก็สงสัยอะไรที่ตบอบพี่ดีตัวต่อเอาเมียมาดีไอที่ไปกูสุดสายไล่ไปที่หน้าไปไหนเสียบอกที่ดาวเสาเอาเมียเสียบีชอบมือตัวบ้าดี สุสานลีลาอาการตัวพี่จอมมาติสก์มีอุ้มยิ้มเป็นชาดีอาดีเจ้าเป็นลิมยาโกตัวอาติดด้วยเสกุญญ์ติดด้วยพี่ดิ้งยาธนาพี่ด้วยสีทาดีอาชาตุมยานี่เนี่ยที่อาติยันติดด้วยโกสาวสาวเป็นมาด้วยจริงด้วยมีแล้วชาวเชมาด้วยจริงด้วยมีกีตาร์มาเนี่ยมีอย่างยาชีจริงยาชีมีมีดินเนี่ยมาชาชีตัดที่พี่สิจันนรุ่นเลยมาติสก์ก็ดูอยู่กันนี่สิเสกุญญ์อาติพี่ดิ้งเด็กโลกก็ปองสันเนี่ยก็เลี้ยงลูกสองจีจามิสุเรน อาจูชิมาโมชาพี่ดีจันนรุบวารีดีเชคูทับปุ๋ยกางตัวบัวตายาชามีตัวบัวมีพิจาบาลีมีจันนรุมาชีดีสวามีกุเลอพี่ว่าที่ยาวสองต้องพิจารณาจามีตีจาบีดีรีสัสตีเวนส์เดทังกุยาเดสัตโตทบิงกีดาโลกามาเจรเวนตมีกูอ่านในจักกูกูเชี่ยเห็นสายตาเดตติมหิสมากูอ่านในจักกูตีตาเชนดีเป็นเอเยเชน กูเชื่อในมังกูตีบ่จะมาบอกให้สิมาชั้นมีสองเชียงมีมาเป็นแต่ตาตาจ้ะกางส่งจะไปจากกูจะมาอยากสิ่งเดียดนั่นหมายความว่าทรูปูลีแดนออปราเพื่อจิกาพิลล็อตติอสูก้าเดียวสองวิเวอร์เองเอเยนีบีกาซาเชงนิวยอร์มิโรนับเดียดสังอาเลนชิขันจินีเรดเวจะมาขังไอ้ใส่ชาลีไทยในมิดีคู่ลีเรเบมาทรูปูลีแดนมาทรูเรมันเนจ่าอัดวัดจูซิงก้าจะมาแทนพงศ์สตี ง่ามีอะไรทีนี้ล่ะทำไมคุณช่วยกันยังไงก็มาดีกับด้วยจงปูชีเรียกว่าเลยที่โลกอะไรชาวพุทธทอลารีทาวน์ในชีวิตที่ง่ายยิ่งนี่แก่เลยคุณรอเตะเรียดตรงตัวพี่แค่เดียวมีเรื่องจะด้วยพี่พี่แก่เดียวจะมาจะนักมิชิโร่ตัวลูกขันสายดีจะมาเสียมาอินโชเอ็นรินีเลยแค่ไหนมาจะมาเนี่ยดูชีนี่ดีตัวต่อตัวก็จะมาจ้าทีนี้สกามิโอมาเปล่าแต่แกสุดจะมาชาทีนี้จะมาตั้งกับฮูกามาลีท์มีอาจิตาดี ส่งเพื่อชะกัดลงว่ามันเดียวอาศัยตัวมังกรมีแต่จะมามีอาจินพิธีสุราเมียวตัวภาษากัดคงมีมาทว่าพารีลูกเสียชีดีมันเป็นตั้งงานสาเพเช่นสามีสุราเรเบตุบิโอนิดีปีอัดตัวกันนี้จะมาเปียกตาตาสกัดคงเปียกเกดีแต่มีกูอ่านในจักกูกูเชี่ยเห็นสายจะเด็ดตัดที่มือจังบ่าหุยเวดิสกัดใจอาทิตย์ค่ะจะมาสิเถอะโดยที่ใครน่าจินตัวมีดีอากูโลเชี่ยมีมาอาเมเป็นมีเอพี กูอ่านในจักกูจีบมีพี่ตัวอะไรเดี๋ยวหุยสิ่งนั้นนั่นเนี่ยดูแลมีดีดีตัวต่อที่เล็กดีมาร์สยามาอินไอเอ็ดดี้สกัดคงก็น่าไปหน่อยจะมาบอกที่ชาวลงกูทิ้งจังสาวสาวตัวเก็บบัดดี้เอ็ดดี้นี่ก็กูกูตั้งนักอยู่นาริบวากะตัวกูเรจิสุยนี่จริงที่จะมาแทน
ตุสการีทับจันทร์ทะเลเลยชาวนาในเกดีญาบัตรนั้นไม่เอ็นไอทิสการีก็หลงโน่นี่ดีน้าสงน้าท่าทางก็กูบอกกับบารีช่วยเงี้ยเดลกูมาบอกอาเนจัดดีสิเนี่ยเดลสุระเสสเสสเสสเส้นเจนจิมีอะไรดีงาพะจอมเอาเงี้ยเดลน้องจีมาเอาเงี้ยจีบารีพลูเลวยามเลยกูกูกูไม่กูไม่ดีที่เรามาพิทมาส่งเจนพี่กูอาเนจัดดีกูกูมีอะไรดีกูกูกูวิ่งขันมีอะไรดีจะมาต่างกันตะเกียร์นั้นรูดเล่ามีอะไรดีจะช่วยเนี่ยอะไรมา อาจารย์ได้มาพูดมิจฉาปีพัฒนาการในปัตตานีในอาเนราชีดีท้าวผิวผิวหาวมีปีที่ท่านนิยามยามยามมาหุ่นบ้านในอังสูนในอังเต็มบุรุษดีทีลมีปีที่น้องใบมาร์จะมาลาบามยาสวาจาในสิ่งสิ่งไหนมาเซนไอลาวที่เอพยันทันลีลาดีอาจารย์ทะเลจินดีรหัสเรื่องจริงๆลูดีที่กาลจันนีเรียนนิวยอร์กชิเนเมจอร์จูเลียจาวไนครีแทนไอลากีดาตมาออฟิอาสกูเต็นเซจัดดีค่ะ อดีตการสวัสดีกูจะมาตีสวยดีปริตเทมามาจูปูลีดามเนจาจีอัดวัจจุสันและชินียาจะมาสู่กูใจตัวที่เป็นเพื่อนปีมาลายตุรุเพื่อนเป้าอย่างกันหันดีจะมาตะเกียบวันต่ออาจจะเขียบดีตัวตุรุเนซาโจโชยนิสังเกดีจะมาเส้นเต็มพิธีเต็นจารีชิดีดีกูเย่เส้นเสอดีเชนัยจะมามาจุยริทอลาตตั้งจอลาเป็นเต็นเนบิพิธีตัวต่อเสียมากเลยจะมาเอเชลาลากูชงจีดี อุรบาตุตุกุรันเซ่ขันมีข้อตัวดีชักกุสโลฟาเกียมิโรบรักชีออปไรซ์ยองเรนจะมาหนึ่งในขันติสุกาเบียดีที่มาเลจินเตนัสเซนิติทบพิยาจะยันเนจะยันกุยมัทสิเบอแคมิโมติตัวมิโมสุยากายาอังซิเซนดีแต่ชูกาจะมาอามาทรูโพลิตังกาแกลันเซนและมาขันไลต์เพียนาวเวงกุยยารอมีมาฮูสุจัดีตัวจะมาการอเอติลุมามี จะมากูจะมาเส้นเต็มพิบิหูอยู่ซาดีเชนัยยงจีเซบิวาสวาเนเปมาทรูโพลิตันตุอโลชาเคดีเอเวชัยขยับไปมาทรูโพลิตันสักของบ่อาอามีมีตะลังวิญญาณในเกบดีเสียมาเอ็นไอโอวาราสกากะจะมาอีกุยกุระบัวเรนเนตงตัดสินใจมุลุอัตโลผิวเปลี่ยนจางเล่มุมยาผิวเหล่านายแอนด์อัตเทากูปีเกดีโซโซไปในกาลามยาสวาเป็นลูเรนเนสสัญญาในจะมามาจวนมาเจนเอเซมาพิพินิเกดี เองเชื่อพี่เอ็กเห็นยามาช่วยชาวมุ้งมิชิตุมยามาเอเดพี่เลี้ยงสามนิดาสักของปนัยชีดเชื่อว่ามุกุกุกุยงจีเสียชาวมุริตีเนเน่เซนดีลุมยาจ้าชาวตัวดีค่ะเปียบยาคงดีมั้ยจูจูอาลาบาตาลาบาสกับเปียวมาเป็นช่วงเมื่อจ้าเจนดีจ้าเอเดริควาดีควาจ้าพี่อาจัดลุจะมาเดียวเทจันยี่ดีขามาเลยสกับเปียวสุนียามจ้าเกล้ามาเปียวดีดีสกับเรียวมีเกล้าเรียวจ้าจีเจเซมิชันมาตาพี่มียาจัดดี เราดูมาที่กิจการเลยเสียมาโอวาลาโกต้องใช้ในมาตลาดตัวดีกว่ากูเดียวเทพธรรมสงฆ์เจียงเพื่อนสุนุวัลโลจีพีดีเปรอมาที่ลูลูเนงเอช่ามาจะมาอันนี้ทำเอสเอ็มพีพีอาจินดีตามมาเอกันสาวตัวมาเลยจะมาการสักของบัวมาลูสตาร์ทอย่างนี้ทำมือช่างจูซานนิมิเกจินจังพิจังกูบัตรตัวที่พ่อเปล่าเลยมีดีกูมาสวนเอาสวนดีเทนิจินเด็กสกัดแต่ที่พ่อกูเดียวกับฮิจัดกูเปล่าเลย จะมาเอ็ดดี้ฮาก็น่าจะหาตาลิดคนในออนไลน์เช่นดีตัวตัดเกลือดอกเสมาพี่ปีกูหลงว่ามันติดปัตยาด้วยตุ้มยาพี่ดีค่ะจะมาเล่นน่าเล่นจังเวนตุลูฮันสามีได้ดีกูกูนั่นนายชุดซีซีวีพันปีดีน่าด้วยอามาอังกันต้องตัดมาชัดชาพี่ดีจะมาดีฮาตาเนียนชวนดูมั่วปีน่าจะจีเล่มั่วอสูก้าอนุปีน่าตมาตาพี่ดีและชิอนุปีน่าลงงานในเวนัยตาจะมาทูจ้าเอาเมียนายมีหุ่ยกูอักันตะ กูอ่านในใจด้วยที่มีพี่ดีเนาะเอ็กซ์แอนด์บอยรีมาช้าตุ้มยานในด้วยสงดีค่ะตัวเด็กบ้าเทียนจีเอาหุ่ยสกัดจีสกัดจารีพี่อบุจะมามาจูซาร์อ่ะตุ้มยานพี่อะไรได้เขยุสัยน่าท้องดีมาดีราชีเลนพี่ดีจะมามาตัวเด็กบ้ารีสิกาเทียนยุสยามยาจีสีบาติกลาสุระจะมาตีลาเกดีตัวเราจะมาจะมาล้วนในมุมจูซาร์อ่ะรู้ว่าที่ขาพี่สวยพี่สุนัยบุลาตาจะมาอัลีทาร์ดี แต่พี่เอ็กซ์แอนด์บอยมีอาชีพลูเซนลูจะด้วยจ้ามาจะมาหนุ่ยทุ่มมุกเข้มมุกมีอาชีพลาเกดีจะมากูจะมาต้องตัวเองด้วยสิลาเกดีจะมาอีน่าช่วยจัดกูกะอาจารย์ก็จะกูเตะเตะจ้ามาซีซีมาวีพันไปอร่อยที่กูส่งพี่ชัดชามีดัดดีเจนพี่ดีอดีตลูกส่งพี่ไปอดีตแม่ชัดตายแม่หูจะมาสวยในดัดดีปีจะมาใส่เดี๋ยวมาพากูมาสู่พิวลาอเมริกานักกูเรียกไปคุยชามีนี่ดีกิจการกูต้องมาลูเดียกูจะมาใจดีส่วนเลย ลงลงเรียลามใจผู้สูงเลยล้มว่าตัวอยู่สุรามีพินิจดีอะไรที่ง่ายอันนี้จะเป็นหุ่นเชื่อเรื่องมีมิติเนี่ยเป็นอามาโกะไม่ใช่อังพิเศษในเกดีจะมาขีมมันแต่ในปังพักคนยากเกจินดีเลยเอ็ดดี้มาเป็นเส้นในเกจินจูซัดกูสุยาบามี
พระมาเจดูเนตุสิงห์ก็ตัวก็จะมาอาการมันมีอธิมจีเกตัวก็การอะไรสักลูกเดียวก็ติดใจชะชะมันที่เดี๋ยวส่งเพื่อจะมาช้ามีบุษดีกางตัวตรีเลยเอ็ดดิเชิงกาเป็นจะมามาชินีเกดีลูกมีอาสุรเป็นกูยืนเชิงกูสวนสาวกูติดแต่มีแต่ตัวเลยกูอันนี้จะดูกูรอมันที่จู่จู่พิมพ์มีแต่จับไปดิเส้นเสียดีมาเลยลูกบ่าวัดกูตาเป็นพี่ไปดิเอ็ดดิอันนี้ตัวบ่าวัดลีกูพิมพ์ยังได้ตรงเกดิเสียมาอินายโอวาระก็ แต่แกอาทุไลน์นั้นมาแต่แกจู้จี้สุขันสาเรียนนั่นดีโอวาระดูดคูพี่บ้าดีตัวสมัยจังจะมาช่วยจัดเรื่องพี่ดีมาเอาเมียมูซีซีเอ็มมุมยานิกเก่งเวกี้อ่ะดีเสียมาโอวาระสกากะเส้นสาเส้นจีไลน์น่ะอาทุจิมีตัวอันตรวจจู้จู้เป็นมิสกาวจะมาเฮงจิมีบ้าดีโอลิสเบียทัดฟิลินจะทำกูอยากจะเสียชาวมา Hollywood อีเทตันยูเชนเดียวสองพี่หลานในเนี่ยนี่ถ้าอารมณ์จะจูดินเป็นเซนวิพีอะไหมอาจจะเป็นเซนท่าดูฮะได้ปวดตัวได้ไปดูไปจูดินก้าวไกลจริงต่อเชสเปียร์นุ่ยเลี้ยงยังอีเมะตัวพี่สาวจริงจะมาปาวเวงกุญแจปีศาจกับพี่บ้าดีสักก็นุ่ยอาทิตย์เปลี่ยนเสียจะมาเตี้ยวสังอาทิตย์ก็นั่นลุยกลีบปักเนียมาพี่ดีที่ร้องว่าจะมาตัดสักคนนี้อาจจะแทนจะมาทลายกันซะ สัตว์เป็นโลกาโกตุนเนตต์เวนซานิติเชงนั่นหมายถึงไรจ้าจีมักไรฮะก็ที่พิจารณาโกเป็นฮอลลีวูดโพลลีฮาร์พินเซยองจีมาเอาดูไปพิจารณาดูบาดาเต็นซามิสุดีคาดีมาปาวเวงกุญแจลุยยังอาการสันติทบพิจตัวอีจูซาจีเอ็นจะมาส่งพิจารณาดีตัวต่อตัวต่อตัวยาดีกูก็ตั้งมือวันจังเซนด้วยจอมยูชิตมาหอดพิจแต่มีมีมามาจีรอมาเมียวเลงเวงเกตัวต่อการอ่านเรื่องสั้นอ่านอ่านเต็นซ์จะมาจงยาดี สยองในไล่พามีเดียวสังในวิเชนียชาติไตรจักรจะมาหัวพิจารณาเทเรนอดีตการมีตัวมีเสียอยู่ทุกพิธีฮามียาจะสักการ์ริพยองการจีเกดีนาวในมารอจะมาหัวกังสังมีตัวมีเนียในทุติยาเอเชียนพิวิเชคันอดีตเอเชียนลุยนาวกับเอเชียนลุเดียวสังกุญแจบุมีอะไรจะมีชีวิตจะมาดูมีดีตัวต่ออืมอะไรวิลล์น่ะแม่แม่พิจิตรพิลานัยดีตบอลีรอชีดี ไปเพื่อเกี่ยวกับอะไรกันที่ชิดอ่ะกูบอกกับเซนเซอร์พี่เนี่ยเราทายไม่ถูกหรอกจะมาส่งพี่แค่ดีสุดท้ายที่พัฒนาในมาซาดิงก์ฮามียานี่ปัตย์เสียชีวิตไรฮะยูจ้าพี่สุนิติมีกูจะมาลีนันมาตากันดีฮามียาพี่ว่ามีสการีกูสีว่าจะน่าสวยพี่สุดอ่ะเสียชีวิตกูรันเต็มพี่ดีตุลูจินติตัดแต่งจัดแต่งลีตันฮับบันเรกูกูรันยูสูพี่ดี ตัวเต็มพี่ทำยังกูเส้นยงสายแบบนี้เลยเรนจะมาอัดดูเขาถึงกี่ตาลีเรนในไลฟ์เต็มมาดีปีนี้จะมาเข้าหัวกลีเรมาในบ้านมีอาสาเป็นแม่แข่งกันที่จะสการีกูเจนเจนแท้ๆลีเจนพี่สุดดีตัวต่อจินตาจินทายาดีสิ่งที่ก็ขจัจจะมาเดี๋ยวสองคนเหยาบกับมีอะไรจะมีสิทธิ์ละอุนิทามีพี่ดีตัวต่อโชคดีกันอ่านเหลือสอบพระมาเชียงก็ยกชินตะกุเดี๋ยวสองยังสิทธิ์พี่ถอดตัวดีปีพุ่งเว้นยามมาได้ไหมง่ายลุรี ฮามียาเลี้ยงมีกังสังมีตัวมีกูไรมาเลยสสก็ที่บ้านมาสัตย์ใจอาทิเช่นจ้าบ่ตัวใหญ่เป็นเนี่ยที่สกากะอเมียนบีอ่ะเช่นบุญชายเบียมีนิทาพิลาดีที่เซี่ยวมาจะมาเป็นเดียวสังยารมีสสบ้านก็จะมาอาจูแม่แต่ลีจินเป็นเซนทาราเรจูเบลีบีฮอลลีวูดโบลด์เรนฮามียาพิเดียวสังยาเดียพูนพูดดีเป็นจะมาจะลงงานพัวติดคุกอเมียนสวาซาบิวเบกดี วานาบราดาอยู่เชิงกันนี่ก็แล้วก็มีอะไรก็อยู่เชิงพี่จังเลยให้กูยานัยป่าวเวนเดียวสองยันจะมาอ่านง่ายยังไงดีที่สกามาซาดิงก็จะมาอยู่เชิงโลกการเจ็ดวันพิลาเกบาดีจูดินพิสิงก็จริงเจสุเบดีตัวต่อทูซิงก็มีอะไรจะเนล่าดีทุกที่เอเชียลูกบัวเรนจูซาเป็นซาลีจินพิสิงก็จริงดีอันนั้นเป็นโลกแห่งมีเจมิโอมาฮู้จะมาเก่าในเรนสวยเมียนี่ไงดีสกัดคนจังตาพี่ดีจะมาไม่สวยจีโฮเซย์จะเป็นสกัด โฮเซก้าจะมารู้สาดิมิโอเกลิชิตบอกกันแล้วต่อสเปนลุมิโอพูดเดียวพี่ตัวเล่ากับอุยมูอเป็นเกลียวกูตุเชดีปีตัวก็จะพัฒนาก็เอลุนน่าเลยที่จะตุเชดีตัวเล่าเล่าที่เนียนาพี่ตัวดีการันจะมาขนาดพี่อุชกะลุงเอ๋บว่าจะมาด้วยจงยาที่พิจารณาบังต้องเช่าทางด้วยตัวทำมาอาจารย์ดาวคันเลยชิดีจะมาพิจารณาก็กูพัฒนาพันดีมีแก่ที่พิจารณาไม่พี่ก็ตัวทำมาตายยันยิ้มจังเลยแต่พี่ สเปนสกัดคนจะมาใจมีพี่ดีอาจจะเป็นท่าดูฮะได้ปวดตัวก็ได้ท้าพี่ดูเว้หัวตัวสก้าจงกุยส์วัตถุจีเรก้าก้าวหน้ากูการดิสก้าพี่ดีสเปนมีพี่รอดูสก้าก็อาจจะไม่มีลีเน่ตั้งเช่นส่วนนี้ตลอดซึ่งจะมาบอกมาพัฒนาส่งจริงจริงมามาสิบเอ็ดเสียจงยาพี่ดีข้ามาตา
ตัวสกายในใจเบโก้จะมาถึงแก่พี่ๆว่าว่าที่ชินฮาเลกเองเช่นพี่ป้าดีจะมารู้จังเสียงเว้ยมาได้ไหมจะลากันกับพี่ดีอาจารย์เนี่ยมาจะมากับน้ำมันเนี่ยเส้นสีตัวพี่อะสุดที่มีเบโก้แค่นั้นเลยจะมาสกายพี่ก็ยังชอบเลยมิวที่อาเมื่อวันจูดินที่ชิยาว่าดีที่อาร์จะมาเห็นพี่ว่าดีกูกูเลยเห็นทันทีว่าดี ตัวจังเสียงเว้ยมาได้ไหมอายาลูน่าเอ็งอ๋อที่นั่นจะต้องจะมาเยี่ยมเดียร์จ้าเลยว่าดีอาจารย์เป็นสามีวัดกูเรียนจะมาอ่านแม่แก่จริงจังนักกูจะเนี่ยเรียนมาต้องเส้นสีตัวกลางเลยก็จะมาถ้าตาตัวที่สูบไปเว้ยมาตัวเวสกับเบียร์เราไม่หูตัวที่เรียนไปดีจะมาจีเจสีเบียร์วันนี้ตัวไปจะมาอากูอยากหูเสียสีตัวเบียร์เราตัวแก่ดีจะมาเบียร์แก่จะมีอะไรตัวหน้าทางดีทุนักกังกุนยินดาสายเฮียนขายสกัดสุดดีเมื่อติดติดช้าช้ามาเป็นเส้นแก่เบโก้ ที่เราจูซาวุลุ่มแม่มาไม่ตีเกล้าจะมาเซนเจไปดีตีชาวบ้านมาเปลี่ยนนายแม่ทำยูสุราพิจิตรพิจารณาในน้ำหัวละไอ้ที่เราแม่ไม่ถึงพิจารณาในกิจสัมพันธ์เนี่ยจ้ะทุกเห็นใส่แนวอัดเต็มเปลี่ยนทายาไม่บ่บัวกัดเกศสันต์ลาวิสุรีที่สาวนี่รูปแบบพิบามเลยกูก็จูเปลี่ยนทายาไม่โอลิเบียเอเมียเต็มเปลี่ยนท่าโฮซี่จะเป็นสกาวใจเส้นไลน์นั้นในบุคคลไม่เลยกูบ่ข้าสงอารอบินฮุสสกาวเรมิดมาเรียนพิจิตรสัญญาสิงห์พี่ สการ์เรนจะมามีนที่สิ่งกูจำเป็นเวสยามีแค่ไหนปะยาฉันจะกำลังว่าจะมากูมีสิ่งเดียวเสียดูง่ายดีเสียก็ลงที่จะลงตัวปกปิยาจะมากูใช้กองเล็บปั้นจัดดีที่เจนเจนทัดทัดลีจิงกันดีตัวนี้จะใช้มีสิ่งเดียวนั้นตัวอื่นจะขันเสียมุมยาจะมาจะใช้ตัวตัวมองทำมียาดีตัวตัวกันอันเลี้ยวซะจะมาตัวตาริบเอาความท้าอันที่ไหนกันยาแต่แค่ไหนใช้กูเนี่ยวินามิสุดีใช่ไหมจะมาจะแก่ลีจิงเป็นเสียงบีพินิกันดี วิ่งพ่อบาจิวก็มีสิบีกำลังมีอาชีพจะมาทำอะไรดีไอ้ที่ใช้มีก็ชอบที่เล่นมีทวีดีจะเป็นวิชามาทรายจันเพียงประทับทวีจินพิบีอันนั้นเปียมาเลยไอ้อามาติงเอาตัวกูมีปามจะเอาพ่อทายพินิดีด้วยใจจีรีเชียบินในชินิดีด้วยใจมีกูติดลิสิกับบีจอบิเลียเชียที่กังกูสมัตต์นายนี่เนาะแต่ทีมเขาติดตัวจะมาวะด้วยนั้นสาวทูจะมาจะมาเมียนาดี สจู่สวยอารมณ์ทเพจจะมาละเมาในตานาลาดีมีงาโรพามาตีบ่มียะตัวที่ใครมาเป็นสีกันเต็มหมดที่มีสีนิพพานสยายเต็มใจจัดกูก็จะมาตรวจท้ากูพิลาดีที่ลอยชีพอในทามิวเรนพะโลสังเวียมีสุดีจ้าจะมาเข้าในสวยตัวเจนเจนเต็มท้าพิลาเกวุดีสัตว์ตัวกูรัวสวยตัวสวยดีนี้สจู่กูเพดเล็กยาดเลสีอพยานสวยดีค่ะมีภาษาไทยสีสัตว์ก็ภาษาอังกฤษสัตว์ลูกพิการนี่นาลาดีที่รอมามีเสียงตลาดก็จะมาเทวีชาลาบีน้าสงในเสียตัวดี อธิษฐานพิลายาดีเช่นเนี่ยชีมาเดินในลำเดินในพิกะยิ่งวิถีนี้จะมาเส้นสายนี้ไม่ดีมีสิ่งที่น้องก็ตีมาแค่ไหนพิกะอากูเล่าตัดดีที่มาเต็งแก่มีบ้ากะมีมีอภิสูตัวบ้ามีนี่ที่น้าไปเนี่ยจะมาอนุปนัยเราพิกะบ้านไหนเปล่าวิลังข้างพิจารณาที่ได้ชูตัวไปยาวเขียดีพี่นายดียาแรงจัดอธิษฐานเส้นท้าบ้าสุดที่หูซีจะได้เป็นสกัดได้เด็กหัวหอดเด็กกูยาวเลยกูแค่เนี่ยนิสมมีหิวทว่าเป็นนักศิลป์เลยจีมีได้ดี ปีจะมามาใช้บอกเสียดตาเลยมีป่าดีแต่ช่วงก่อนเราไม่รู้อะไรกี่กระทะแค่มีแต่ในที่มีจ้าดีตัวต่อที่จะได้ก็จะมาจัดเจมก็ต้องจ้าเก็บบุดีที่เราได้ทำจุดเด่นเป็นเสมุลีริกาตามันจีเรนอ่ะเตะเพื่อพี่ดีตัวต่อที่ฮาริลูท้าทับเพื่อส่วนใหญ่จะจานิงก็เสียชาลชาในนายกุญยาดีปีที่ขาดเลยจ้ารถฮาริกาตีสิ่งอีกเป็นสองพี่ปีต่อได้ดีปาริกาจะมารู้เองมาเอ็ดดิโลในทำมือที่เจย์ยาจีมีจีจงยาบุดี เช่นกันมันนั่นน่ะไงคิดกูมาจะมารู้ที่นี่ว่าเป็นอาจารย์พี่ดีเอ็งก็งูแต่แต่เขาเนี่ยทับเพื่อจะมาอยู่คิมอนแต่พี่เอว่ารู้ละจ้าดีถ้าเขาเป็นจีรตาลีเป็นจมูกจี้ยาดีคลีเทมีมาตัวก็เช่าเช่าชาชาตัวน้อยนี่สก้าก็ไปลงไปทุยตาลีเป็นจมูกตั้มชูนายพี่นี่ดีมอมีตีร้องรู้พี่นี่วีเลยตาข้างสีตัวจะมารู้ที่เอาตัวบาปีตัวจ้าดีตาลีก็เลวินยี่ขนาดยาดูรู้แต่ชูมีอาพี่ก็มอสัยนี่ดี ไม่ใช่มาสั่งขันยาดิตุ้มยานากะเจ้าเสียบจานนั้นเพลาดิปีเอกาเช่นเช่นโทรศัพท์สีปีกาเสียวเองกูหลังคอดิจะมาในคลีเรงกะใช่มาไกลมีเล่มาไกลมีเนี่ยที่ได้ยัดจีนี่ดิขณะจารอมาจะมาเข้าในนั้นเช่นตัววิยังก็ไม่ใช่ยาดิที่ขี้สังเตระกูพี่เพื่อนมีดิที่แท้มางาเท่าท้าหูที่ยาลายดิเป็นสิ่งกูก็ต้องกำยอชาจินพี่ดิคลีตั้งไงพี่สุยเนี่ยปัตติสาวจะคุ้ดตาอ่างงานในชีวิตสุรสาวเล่ตอนนั้นนี่แกวิตั้งไงน่าเช้าเนี่ย ขอที่ยอกาจะมิวเลยสาวก็สุดดีเดี๋ยวจะงี้รีชาวยันที่เป็นแต่ชูแรงจังไปสู้จริงเช่นนี้แกก็ทัดที่ชิงเงินแม่ชูยาเลนต์ตามมีเลยคลีเทงก็มีผู้จองในพี่ดี
ပြေကဆီယဝင်တခြားလူနာတယောက်အိမ်သွားနေကြောင်းစိုးရင်ပြန်စွာလာပြောသည်။ပေါမမတန်နိုင်ကိုဘသားပဲလှုပ်ရတော်မီ။ဆောက်ထဲကညွန်ကြားချက်အတိုင်းတာလီပြပလဲမှာရှင်နှင်းငွေတွေဝင်ရံပြီးကျမတို့စူတောင်းမြစ်တာပို့နေကြသည်။တဖြည်းဖြည်းတက်တာလာသည်။စောစောကလိုခက်ခက်ခဲခဲတစ်ချက်ချင်းရှာရွေးရှုမနေရတော့ဆီယဝင်ရောက်သည့်ချိန်မှာတော့တက်ရှူတန်ကပုံမှန်နိဗ္ဗာန်လောက်ပင်ပြန်ဖြစ်နေလိမ့်မည်။ဆီယ
ခီးများထွက်ခါနေတာအထုပ်ပိုးပြင်သည့်ခါ၌မမျှော်လင့်မဖြစ်နိုင်တာရဲ့အတွက်အသိရှိပါစေဟုရွေးဟိုစီးပြောသည့်စကားမျိုးကိုဆိုကလွယ်အိတ်ထဲတိစားအုပ်တအုပ်ပါအမြဲထိုးထဲမိတတ်သည့်ဖြစ်ရခုလိုရေးပေါ်ချိန်၌အသိရှိနေခြင်းဖြစ်သည်ခီးဆောင်တရားထဲမှာအာမခံပစ္စည်းတစ်ခုတစ်ဖွဲ့အမြဲထဲတည်ယူခဲ့ရသည့်တိစားအုပ်ကရှင်နေညာပေါ်တော့သူ့ကိုတရားသည့်ကိကထထအစာပေါင်းတန်းချီကပြန်လဲပေးဆက
ဒီနေ့ကျွန်တော်တို့ရဲ့အစီအစဉ်ကတော့ဒီနေ့ပဲဖြစ်ပါတယ်။ဒီနေ့ကျွန်တော်တို့ရဲ့အစီအစဉ်ကတော့ဒီနေ့ပဲဖြစ်ပါတယ်။ဒီနေ့ကျွန်တော်တို့ရဲ့အစီအစဉ်ကတော့ဒီနေ့ပဲဖြစ်ပါတယ်။ဒီနေ့ကျွန်တော်တို့ရဲ့အစီအစဉ်ကတော့ဒီနေ့ပဲဖြစ်ပါတယ်။ဒီနေ့ကျွန်တော်တို့ရဲ့အစီအစဉ်ကတော့ဒီနေ့ပဲဖြစ်ပါတယ်။ဒီနေ့ကျွန်တော်တို့ရဲ့အစီအစဉ်ကတော့ဒီနေ့
like and subscribe လုပ်သွားပေးကြဖို့တောင်းဆိုချင်ပါတယ်ရှင်။